ఓకే, సో మనం లాస్ట్ క్లాస్లో సాటర్న్, మెర్క్యూరీ, వీనస్ ఈ మూడు కూడా కుంభరాశిలో ఎలా అవి ప్రభావితం చూపిస్తాయి, కుంభయుగంలో ఉన్నటువంటి మానవుడి మీద వీటి ప్రభావం ఎలా ఉంటుంది అనేటువంటి విషయాలు మనం లాస్ట్ క్లాస్లో చెప్పుకున్నాం. సో దాని యొక్క ఫర్దర్ కంటిన్యూషన్ ఇప్పుడు మనం చెప్పుకుందాం. In no department of life will these coming great changes show more potently than in the attitude of man towards sex and in the readjustment of marriage relationships. This new attitude will gradually come about as the slowly developing science of psychology comes into its own. So sex మీద వీడి యొక్క ప్రభావం అన్నటువంటిది ఎలా ఇది తగ్గుతూ వెళుతుంది అంటే జీవుల్లో దీని మీద ఒక సద్భావన లేదా ఒక సరైనటువంటి అవగాహన ఎలా ఏర్పడుతుందంటే సైకాలజీ అనేటువంటి చక్కగా చదువుకోవడం చేత ఇది చక్కగా సిద్ధిస్తుంది. ఎందుకంటే మ్యాన్ అండ్ ఉమెన్ ఆర్ డిఫరెన్షియేటెడ్ ఇన్ సెక్స్ బట్ దే ఆర్ వన్ ఇన్ సోల్. సోల్ పరంగా చెప్పినప్పుడు వాళ్ళు పురుషుడు కాదు, స్త్రీ కాదు. కనుక సోల్ ఆస్పెక్ట్స్గా లైఫ్ని దర్శించుకుంటూ వెళ్ళడం అనేటువంటిది మార్గం, కానీ తద్భిన్నంగా వెళుతున్నప్పుడు ఎప్పుడు కూడా సమస్యలుగానే ఉంటుంటుంది ఈ సెక్స్ పాయింట్ ఆఫ్ వ్యూ ప్రకారంగా చెప్పినప్పుడు. సో a change in the attitude of men towards women and women towards their destiny. This needed change will not be the result of legal measures or of decisions by the people's readjustments to meet the disasters of the hour. These changes will come slowly as the result of the intelligent interest of the next 3 generations. అంటే రాబోయేటువంటి యుగం అంటే ప్రస్తుతం పిల్లలుగా ఉన్నటువంటి వాళ్ళనైనా మీరు అనుకోవచ్చు, లేదా వాళ్ళ నెక్స్ట్ ఇంకా కరెక్ట్గా అంటే ఇంకా నెక్స్ట్ జనరేషన్. అప్పుడు సెక్స్ మీద ఒక చక్కటి భావం కలిగి ఉంటారు వాళ్ళు. సెక్స్ మీద ఇష్టం వచ్చినట్టు వ్యవహారములు ఇవన్నీ లేకుండా ఒక చక్కటి విధముగా జీవించడం అనేటువంటిది వాళ్ళకి బాగా తెలుస్తుంది. ఎందుకంటే దే లివ్ వెరీ ఇంటెలిజెంట్లీ. సో అప్పుడు ఉండేటువంటి వాళ్ళు చాలా ఇదిగా ఉంటారు of the next 3 generations. The young people now coming into incarnation and those who will come during the next century will prove themselves well equipped to handle the problem of sex because they can see more clearly that the older generation and will think in wider and larger tenors than in a common today. They will be more group conscious and less individualistic and selfish. They will be more interested in new ideas than the ancient theologists and will be freer from prejudice and less intolerant than are the bulk of well-meaning people of today. ప్రస్తుతం ఉంటున్నటువంటి వాళ్ళకన్నా ఫ్యూచర్లో రాబోతున్నటువంటి మానవ జాతి ఏ విధంగా జీవించాలి, ఎట్లా ఉండాలి, ఏంటి విషయాలన్నీ కూడా చక్కగా తెలుసుకుని ఉంటారు. వాళ్ళందరూ కూడా చాలా చక్కటి భావనలు కలిగి ఉంటారు. ఎందుకంటే ఈ విధంగా వెళ్ళడం అనేటువంటి దాని చేత అందరూ కూడా ఇబ్బందులు పడుతున్నారు. సో ఇది రైట్ కాదు అనేటువంటిది వాళ్ళు చక్కగా తెలుసుకొని వాళ్ళు ఫ్యూచర్లో ఉండేటువంటి వాళ్ళు సెక్స్ మీద ఒక చక్కటి సరైనటువంటి సద్భావం కలిగి ఉంటారు వాళ్ళు. Understood in 100 years time, however, it will be the dominating science and the newer educational systems based on scientific psychology will have completely superseded our modern methods. The emphasis in the future will be laid upon the determining of man's life purpose. This will be brought about through an understanding of his ray, through an analysis of his equipment, through a study of his horoscope, and through giving him a sound grounding in mind control, as well as training his memory to the impartition of information. ఇది దేని చేత సిద్ధిస్తుంది అనేటువంటి విషయం మనకు చెప్తున్నారు. ఒకటి బేస్డ్ ఆన్ సైంటిఫిక్ సైకాలజీ. సో సైకాలజీ అనేటువంటిది సైంటిఫిక్గా తెలుసుకోవడం అనేటువంటిది చేయాలి. అంటే ఊరిని ఏదో రొటీన్గా చదివేసుకోవడం అనేటువంటిది కాకుండా ఇది ఏంటి విషయాలు, అంతర్విషయాలు అనేటువంటిది చక్కగా తెలుసుకోవడం అనేటువంటిది చేయాలి మానవుడు. సో దాన్ని ఏమన్నారంటే సైంటిఫిక్ సైకాలజీ అన్నారు. అంటే ఏంటి, మానవుడు అనగానేమి ఈ విషయం చక్కగా అవగాహనలో పెట్టుకోగలగాలి మానవుడు. సో తన నేను అంటే ఏమిటి, ఈ భూమి అంటే ఏమిటి, సౌరమండలం అంటే ఏమిటి, సోల్ అంటే ఏమిటి చక్కగా తెలుసుకున్నటువంటి వాడిని ఏమన్నారంటే
సైంటిఫిక్ సైకాలజీ అన్నారు దాన్ని. అది ఈ సైంటిఫిక్ సైకాలజీ చక్కగా వాడు తెలుసుకొని ఉండాలి. తర్వాత our modern methods, the emphasis laid upon the determining of man's life purpose. This will be through the analysis of his equipment, a study of his horoscope, and through growing him a grounding in mind control, as well as training his memory to the impartition of information. వాడు తన హారోస్కోప్ అంటే చక్కగా చదువుకోవాలి. స్పిరిచువల్ ఆస్ట్రాలజీలో మాస్టర్ గారు చెప్తారు, హారోస్కోప్ అనేటువంటిది ఏ యాంగిల్లో చూసుకోవాలి, ఎలా చూసుకోవాలి అనేటువంటి విషయం. సో ఆ విధంగా చూసుకోవాలి. హారోస్కోప్ అనేటువంటిది దేని ఏ పర్పస్ మీద వాడు వచ్చాడు భూమి మీదకి అనేటువంటిది ప్రతి వాడికి వాడి హారోస్కోప్లో తెలుస్తుంది. అంటే స్పిరిచువల్ ఆస్పెక్ట్ ఆఫ్ హారోస్కోప్ ఇస్ డిఫరెంట్. ముండేన్ మెథడ్ ఆఫ్ ముండేన్ సిస్టమ్ ఇస్ నోయింగ్ ఇస్ డిఫరెంట్. ముండేన్గా తెలుసుకునేటువంటి విషయాలు వేరు, స్పిరిచువలిస్టిక్గా తను ఏ కార్యక్రమాలు నిర్వహించుకోవడానికి వచ్చాడు, ఏ సాధన చేసుకోవడానికి వచ్చాడు, ఈ విషయాలు చక్కగా అవగాహనలో పెట్టుకొని తన సాధనలో తను అవన్నీ కూడా ఏర్పాటు చేసుకొని తన సాధన చేసుకుంటూ వెళ్తూ ఉండడం చేత ఇవన్నీ కూడా చక్కగా బోధపడతాయి. అందునుంచి హారోస్కోప్ స్టడీ అంటున్నది సాధనలో అంటున్నటువంటి అవసరం. తర్వాత ఏ స్టడీ ఆఫ్ ది హారోస్కోప్ అండ్ త్రూ గివింగ్ హిమ్ sound grounding in mind control, as well as training his memory to the impartation of information, the process by which he can integrate his personality and raise and purify his living qualities, will receive careful attention. సో ఇది చక్కగా తెలుసుకున్నటువంటి వాడు తన నిత్య జీవితం మీద ఒక చక్కటి కేర్ఫుల్ అటెన్షన్ ప్లే చేసుకుంటూ ఉంటాడు. ఎందుచేతంటే ప్రతిరోజు కూడా చాలా అవసరం. వాడు ఏమాత్రం ఒకటి చేయబోయి ఇంకొకటి చేశాడు అనుకోండి, తద్వారా లైఫ్ ఆస్పెక్టే బోర్లా అయిపోతుంది. అంటే చక్కగా ఈ మార్గంలో వెళ్ళవలసినటువంటి వాడు పెడ మార్గంలో వెళ్ళిపోతాడు. అందుగురించి చాలా కేర్ఫుల్గా ఉండటం అనేటువంటిది చక్కగా అభ్యాసంలో పెట్టుకున్నటువంటి వాడిగా ఉంటాడు వాడు. తర్వాత విల్ రిసీవ్ కేర్ఫుల్ అటెన్షన్ అండ్ all to the end of making him group conscious and useful to his group. ఇప్పుడు చక్కగా గ్రూప్ కాన్షియస్ అంటే చక్కగా ఎస్టాబ్లిష్ చేసుకుని గ్రూప్ తోటి ఉండడం అనేటువంటిది దీనికి ప్రధానమైనటువంటి అంశం అండి. సెక్స్ ఆస్పెక్ట్ మనలో అనవసరమైనటువంటి ఆలోచనలు, పిచ్చి పిచ్చి ఆలోచనలు ఇవన్నీ కూడా పిల్లలకి కానీ లేదా పెద్దలకి కానీ ఇవన్నీ కూడా తగ్గాలి అంటే గ్రూప్ కాన్షియస్ అంటుంటది వాళ్ళు చక్కగా ఎస్టాబ్లిష్ చేయాలి. మనం 10 మంది గురించి జీవించడం, 10 మంది గురించి ఆలోచించడం అనేటువంటిది ఎప్పుడైతే జరుగుతుందో అప్పుడే వాడికి మైండ్ అన్నటువంటిది 10 మంది మీద ఎంగేజ్ అవ్వడం అనేటువంటిది జరుగుతుంది. ఎప్పుడైతే ఆ థాట్ అనేటువంటిది 10 మంది గురించి ఎంగేజ్ అవ్వడం జరుగుతుందో అప్పుడే వీడికి సెక్స్ ఆలోచనలు తగ్గుతాయి. అది లేకుండా సెక్స్ ఆలోచనలు పోవాలంటే పట్టాను. ఇప్పుడు కూడా 10 మందికి కావాల్సినటువంటి పని నేనేం చేయగలను అన్నటువంటిది ఎప్పుడో దాని మీద మైండ్ ఎక్కువ ఫోకస్ చేశారు. అది చెప్తున్నారు ఇక్కడ. Living qualities will receive careful attention అన్నారు. This is the factor of importance. Synthesis, physical purity, and decentralization and group good will be the keynotes of the teaching imparted. ఇవి చక్కగా వీడు అవగాహనలో పెట్టుకోవాలి. ఏమేమిటవి? సింథసిస్ యాక్టివిటీ అంటున్నది ఒకటి ఉండాలి. ఎప్పుడు కూడా 10 మందితో కలిసి నేను ఏం చేయగలను అంటున్నది ఒకటి ఉండాలి. ఫిజికల్ ప్యూరిటీ అంటున్నది ఒకటి పెట్టుకోవాలి. వీడు ఎప్పుడు కూడా చక్కగా ఉతికిన వస్త్రాలు ధరించడం అంటుంటే దాని నుంచి ఫిజికల్ ప్యూరిటీ గురించి మనకి మాస్టర్ గారు చాలా చెప్పారు. సో అవన్నీ కూడా గుర్తుపెట్టుకుని ఫిజికల్ ప్యూరిటీ అంటుంటది మనం చక్కగా ఏర్పాటు చేసుకోవాలి లైఫ్లో. తర్వాత డీసెంట్రలైజేషన్ అండ్ గ్రూప్ గుడ్ విల్ బి ద కీనోట్స్. ఎప్పుడు కూడా డీసెంట్రలైజ్డ్గా ఉండాలి. 10 మందితో ఒక్కడిగా ఉండాలి, కానీ 10 మందిలో వీడు వేరుగా తెలియబడేట్టుగా వీడు ఉండకూడదు ఎప్పుడు కూడా. సో అది డీసెంట్రలైజేషన్ అన్నారు. సో 10 మందితో కలిసిగా జీవించడం అంటే వీడు ఎక్కువగా అలవాట్లో పెట్టుకోవాలి. తర్వాత గ్రూప్ గుడ్, 10 మందికి ఏది మంచో అది చేయడానికి ఎక్కువ ఉత్సాహం చూపించాలి. తనకేది మంచో అన్నటువంటిదిగా కాకుండా 10 మందికి ఏది చేయడం చేత మంచి జరుగుతుందో అది తెలుసుకోవాలి. అది కాదు సార్ మరి మనకి చాలా కష్టం కదండి అంటే, మనకి కష్టం అవ్వచ్చు, కానీ బోర్డర్లో సైనికుడు ఉన్నాడు, వాడు అక్కడ ఉండడం చేత నువ్వు ఇక్కడ హాయిగా ఉంటున్నావు. వాడు 10 మంది ఒక ఉద్దేశించి వాడు అక్కడ ఉంటున్నాడు. వాడు తన గురించి తాను ఆలోచించుకుంటే మనం ఏమైపోతాం ఒకసారి ఆలోచించండి. కనుక అందరికీ కూడా చెప్పబడేటువంటి విషయం ఒకటే, 10 మంది గురించి ఆలోచించడం అంటున్నది పెంపొందించుకోండి. దాన్ని గ్రూప్ గుడ్ అన్నారు. అది ఇవి చక్కగా అవగాహనలో పెట్టుకోండి అన్నారు.
Emotional control and right thinking will be inculcated, and where there are present a knowledge of spiritual realities will be automatically acquired. ఎమోషనల్ కంట్రోల్ ఒకటి ఉండాలి, రైట్ థింకింగ్ ఒకటి ఉండాలి. ఎమోషనల్ కంట్రోల్ లేదనుకోండి, ఇప్పుడు అక్కడ దాకా వెళ్ళి ఆ చివరి మెట్ల ధర్నం జారిపోతాడు. ఎంతో మంది కథలు మనకి ఇచ్చారు కదా పురాణాల్లో. సో ఎంతో పరమ భాగవతోత్తముడు, ఎంతో గొప్పవాడు అజామీనుడు, కానీ ఒకవైపు వెళ్ళాల్సిన వాడు ఇంకోవైపు వెళ్ళిపోతాడు అజామి. అంటే చివరికి ఆయనకి నారాయణుడి యొక్క ఇది ఉంటుంది, అది వేరే విషయం. కానీ అసలు ఆ లైఫ్ అన్నటువంటిది చాలా అలా ఇదైపోతుంది. తర్వాత ఎప్పుడో దేహం వదిలేసిన తర్వాత చక్కగా నారాయణ స్మరణ చేసుకుని ఆయన చక్కగా నారాయణుని చేరుతాడు. అదంతా మన కథ. కనుక చాలా ఇదిగా జీవిస్తాడు. జంధ్యం ఒక ఎండిపోయినటువంటిదిగా అయిపోయింది టైం. అసలు అంటే స్నాన సంధ్యాదులు ఇవన్నీ కూడా మానేసాడు వాడు, అయిపోయాడు జామీనుడు. కనుక అంటే రైట్ థింకింగ్ అనేటువంటిది లేకపోతే, ఎమోషనల్ కంట్రోల్ లేకపోతే ఒకవైపు వెళ్ళాల్సినటువంటి మానవుడు ఇంకోవైపు వెళ్ళిపోతాడు. ఇదైపోతుంది. అందుగురించి ఎమోషనల్ కంట్రోల్ అనేటువంటిది ఎప్పుడు ఉండాలి మనకి. తర్వాత రైట్ థింకింగ్ ఒకటి ఉండాలి. అండ్ వేర్ దేర్ ఆర్ ప్రెసెంట్ ఏ నాలెడ్జ్ ఆఫ్ స్పిరిచువల్ రియాలిటీస్ ఎప్పుడైతే ఉంటాయో మనకి సత్య దర్శనం అంటున్నది అలా జరుగుతూ ఉంటుంది. ఎప్పుడు కూడా సత్యం గురించి తెలుసుకోవడం, స్పిరిచువలిజం గురించి అక్కడ దర్శనం పడడం ఇది జరుగుతుంటుంది. మాస్టర్ గారు దీన్ని ఆయన చాలా పరుషంగా కూడా తిట్టేస్తారు ఆయన. ఎందుకంటే ఓ ఇద్దరు ఆఫీసుల్లో చేరితే కనుక వాళ్ళ ఇంట్లో మూడో వాళ్ళ గురించి వీళ్ళిద్దరూ మాట్లాడుకోవడం అనేటువంటి చాలా ఇదిగా అంటూ అలా చెప్తారు మాస్టర్ గారు. సో ఎప్పుడు కూడా అన్నెసరీగా సెక్స్ టాపిక్స్ మాట్లాడుకుంటూ ఉండడం, పరస్త్రీల గురించి మాట్లాడుకుంటూ ఉండడం అనేటువంటిది ఎప్పుడు కూడా చేయకూడదు. A knowledge of spiritual realities will be automatically acquired and the life subordinated to the group purpose. లైఫ్ అంటున్నది గ్రూప్ పర్పస్ కి అకామిడేట్ చేశాను టోటల్గా. ఎందుకంటే ఖాళీగా ఉంటే ఇది అటు వెళ్ళిపోతుంది. గురించి లైఫ్ని ఎప్పుడు కూడా గ్రూప్ పర్పస్లో పెట్టేశారు. లైఫ్ ఎప్పుడో ఒకసారి పండగ అంటుంటుంది అంటే కుదరదు. ఎప్పుడు కూడా పండగగా చేశారు లైఫ్. అది man's relations to others will then be intelligently directed. So వాడి యొక్క రిలేషన్స్ విత్ అదర్స్ విల్ బి ఇంటెలిజెంట్లీ డైరెక్టెడ్ అండ్ హిస్ రిలేషన్ టు ద అదర్ సెక్స్ విల్ బి గైడెడ్ నాట్ ఓన్లీ బై లవ్ అండ్ డిజైర్ బట్ బై అన్ ఆర్డర్డ్ ఇంటెలెక్చువల్ అప్రిసియేషన్ ఆఫ్ ద ట్రూ సిగ్నిఫికెన్స్ ఆఫ్ మ్యారేజ్. సో వాడు ట్రూ సిగ్నిఫికెన్స్ ఆఫ్ ఇంటెలెక్చువల్ మ్యారేజ్ అన్నారు. సిగ్నిఫికెన్స్ ఆఫ్ మ్యారేజ్ ఏమిటి అది గుర్తుపెట్టుకోండి. సిగ్నిఫికెన్స్ ఆఫ్ సెక్స్ ఏమిటి అది గుర్తుపెట్టుకోండి. అది గుర్తుపెట్టుకున్నప్పుడు మ్యారేజ్ చాలా బాగుంటుంది. అది గుర్తుపెట్టుకోకపోతే మ్యారేజ్ చాలా ప్రతి క్షణము కూడా ఏమిట్రా నాయన అన్నటువంటిదిగా అయిపోతుంది లైఫ్. ద above applies to the intelligent, well intentioned majority whose standards will have developed as the decades pass, so that they will embody the dreams and ideals of the most advanced visionaries of today. సో ఎవరికైతే వీటిని ఎంత చక్కటి సద్భావము చక్కటిగా ఇదిగా ఉండడం అంటున్నది ఉంటుందో, వెల్ ఇంటెన్షన్డ్ మెజారిటీ హూజ్ స్టాండర్డ్స్ విల్ హ్యావ్ డెవలప్డ్ యాజ్ ద డికేడ్స్ పాస్. సో రోజు రోజుకి మనలో ఒక చక్కటి అభివృద్ధి అనేటువంటిది ఉండాలి. ఏదో జీవించేస్తున్నాం అన్నటువంటిది ఎప్పుడు జీవించకూడదు. బాగా గుర్తుపెట్టుకోండి. లైఫ్ అన్నటువంటిది ఊరికి అలా రొటీన్గా అదేదో గంగిరెద్దు ఇది జరుగుతున్నది సార్, అది నూనె తీసేటువంటిది. అది దానిలో డిస్ప్లేస్మెంట్ ఉండదు, ఓన్లీ డిస్టెన్స్ గెయిన్ ఉంటుంది అంతే. సో అలా మన లైఫ్ చిన్నప్పటి నుంచి మనం దేహం వదిలేసేంత వరకు కూడా లైఫ్ అనేటువంటిది అలా వెళ్ళిపోతూ ఉంటుంది. అలా రొటీన్గా వెళ్ళిపోవడం అనేటువంటిది లైఫ్లో పెట్టుకోకండి. కూడా ఒక చక్కటి జీవన విధానం అనేటువంటిది అంటే స్టెప్ బై స్టెప్ లాస్ట్ ఇయర్ కన్నా ఈ ఇయర్ మనం చాలా బెటర్గా జీవించాలి, చాలా చక్కగా జీవించాలి. మన యొక్క ఆలోచనలు మారాలి, మన యొక్క దృక్పథం చక్కగా మనం ఏర్పాటు చేసుకున్నటువంటి విధంగా మనం ఉంటూ ఉండాలి. ఈ రకమైనటువంటి మార్పులు అనేటువంటి చక్కగా చేసుకుంటూ ముందుకు సాగాలన్నట్టు మనం ఎప్పుడు కూడా. సిగ్నిఫికెన్స్ ఆఫ్ మ్యారేజ్ అబౌవ్ అప్లైస్ టు అది అండ్ ద ఐడియల్స్ ఆఫ్ ద మోస్ట్ అడ్వాన్స్డ్ విజనరీస్ ఆఫ్ టుడే. ద అన్థింకింగ్, ద ఐడియల్ అండ్ ద స్టూపిడ్ విల్ స్టిల్ బి ఫౌండ్. ఇంత చేస్తున్నా ఇలాంటి వాళ్ళు కూడా మన చుట్టుపక్కల ఉంటారండి అని చెప్తున్నారు. But evolution proceeds, space and order is on its way. What laws will be enacted for the control of the people on this difficult subject of sex, I cannot say.
ఏవి చెప్పడం చేత వీళ్ళందరూ కూడా సెక్స్ని చక్కగా అదుపులో పెట్టుకుంటారు. ఏవి ఎటువంటి మన యొక్క కంట్రీ రూల్స్ ఎట్లా ఉంటూ ఉండడం చేత, లీగల్ ఆస్పెక్ట్స్ ఎట్లా ఉంటూ ఉండడం చేత మన యొక్క సెక్స్ ఆస్పెక్ట్స్ చాలా కరెక్ట్గా ఉంటాయనేటువంటి ఈ విషయాలను కూడా నేను మీతో డిస్కస్ చేయనని చెప్తున్నాను. ఎందుకంటే అవి మీకు మీరుగా రాసుకునేటంటే మీరు తోచిన రాసుకోండి. కానీ సెక్స్ గురించి ఒక పరిపూర్ణమైనటువంటి ఒక చక్కటి భావం మాత్రం నేను మీకు ఇస్తాను. ఇది బేస్ చేసుకుని మీరు ఎట్లా రాసుకున్నా అది మీ ఇష్టం అది అని చెప్పేస్తున్నారు ఆయన. అందులో ప్రధానంగా ఇప్పుడు 3 పాయింట్స్ చెప్తున్నారు ఆయన. ఫస్ట్ వన్ ఏంటంటే, ద రిలేషన్ ఆఫ్ ద సెక్సెస్ అండ్ దేర్ అప్రోచ్ టు ద మ్యారేజ్ రిలేషన్ విల్ బి రిగార్డెడ్ యాజ్ a part of the group life and as serving the group good. This will not be the result of laws regulating marriage, but a result of education in group relation service and the law of love as understood practically and not just sentimentally. So, ఒక గ్రూప్ లైఫ్ అనేటువంటిది ఫ్యామిలీలో ఫస్ట్ స్టార్ట్ అవుతుంది మానవుడికి. సో తన భార్య, తన పిల్లలు దీన్ని ఒకటి చక్కటిగా ప్లాన్ చేసుకోవడం, వాళ్ళ గురించి వీడు జీవించడం అంటున్నది ఫస్ట్ ఆఫ్ ఆల్. వాడికి ఇతరుల గురించి వాడు లైఫ్ని గడపడం అంటున్నది వాడికి ఫస్ట్ శిక్షణ అంటున్నది ఒక ఫ్యామిలీ లైఫ్లో వాడికి వస్తుంది. ఫ్యామిలీ లైఫ్ లేనటువంటి వాడు ఇతరుల గురించి వాడు చక్కగా జీవించండి అంటే నేను ఎందుకు చేయాలన్నటువంటి భావం రావచ్చు. అందు గురించి వాడు సహజంగా ఇతరుల గురించి జీవించడం అంటున్నది ఏర్పాటు చేయడానికి ఫ్యామిలీ యూనిట్ అంటున్నది పెట్టారు. కనుక లా ఆఫ్ లవ్ యాజ్ అండర్స్టూడ్ ప్రాక్టికల్లీ అది themselves, and men and women will know themselves as cells in a vital organism, and their activity and outlook will be colored by this realization. వీళ్ళందరూ కూడా ఒకే ఒక వైటల్ ఆర్గానిజంలో వీళ్ళందరూ కూడా అణువులు లాంటి వాళ్ళు. సో వీడి యొక్క భావములు కరెక్ట్గా ఉంటే వీడి యొక్క ఇతరుల యొక్క భావములు కూడా వాళ్ళకి సరిదిద్దపడతాయి. వీడి భావములు సరిగ్గా లేవనుకోండి, ఇతరుల భావములు అవి సరిదిద్దపడవు. ఎందుకంటే వీడు ముందు బాగాలేదు, వీడి చుట్టుపక్కల ఉన్న వాళ్ళు కూడా అలాంటి వాళ్ళు అయిపోతారు. అందుగురించి ఒక వైటల్ ఆర్గానిజంలో వీడొక భాగం, వీడొక అణువుగా వీడు తెలుసుకోవడం, ఆ అణువుల్ని చక్కగా పరిపూర్ణమైనటువంటి శుద్ధంగా వాడు ఉంచుకోగలగడం అంటున్నది ఎలా అయితే మార్గమో అలా వీడు జీవించేటువంటి విధానం అంటున్నది చక్కగా ఉంటుండాలి. మెన్ అండ్ ఉమెన్ అన్నటువంటి వాళ్ళు colored by this realization, it will be regarded as a fact in nature and as a product of past evolutionary cycles and not be looked upon a theory and a hope as is the case today. What is the best for the group and what is needed to promote at the efficiency of unit in the group will be the points considered. ఇక్కడ గ్రూప్ గురించి ఏం చేయగలను, గ్రూప్ గురించి ఎలా మనం జీవించగలం అనుకుంటుందే ఇక్కడ ముఖ్యం. ఫ్యామిలీని ఏ విధంగా నేను ప్రొటెక్ట్ చేయగలను అనుకుంటుందే వాడికి ఉంటుంది మొదటి టీచింగ్. ఫ్యామిలీని కాకుండా అనుకుంటుంది ఉండదు వాడికి. ఫ్యామిలీని ఫస్ట్ ఏ రకంగా నేను చూసుకోగలను అంటున్నది ఫస్ట్ వాడికి టీచింగ్ అందివ్వడానికే ఇప్పుడు ఒక ఫ్యామిలీ అంటున్నది ఏర్పాటు చేశాను. సో తను అంటే ఒక భార్య ఇంట్లో ఉందంటే భర్తకి ఏం చేసి పెట్టగలను, పిల్లలకి ఏం చేసి పెట్టగలను అన్నటువంటిది ఉంటుంది ఆవిడ దృష్టి. అలాగే భర్త ఉన్నాడంటే భార్యకి ఏం చేసి పెట్టాలి, నేను ఏం చేయాలని చేత వీళ్ళు సుఖంగా ఉంటారు ఇంట్లో అన్నటువంటి వాళ్ళు అంటుంటుంది వాడి ఆలోచనలు అంటుంది వాళ్ళకి ప్రధానంగా ఇచ్చారు. ఈ విధంగా men will increasingly live in the world of thought and understanding, not so much in the world of ill-regulated desire and of animal instincts. The love of men for women and women for men will be more truly present than is now the case. అసలు ట్రూ లవ్ అంటే ఏంటో మనకు తెలియదు. నిజానికి మనకు ఉండేటువంటిది అంతా కూడా ఒక ఎమోషనల్ అటాచ్మెంట్ అన్నారు మాస్టర్ గారు. ఎమోషనల్ ఫీలింగ్స్ లేదు తప్పితే మనది ట్రూ లవ్ అనేటువంటిది మనకు చాలా తక్కువగా ఉంటుంది. సో ఈ ట్రూ లవ్ ఆస్పెక్ట్ అంటున్నది మ్యాన్ టువర్డ్స్ ఉమెన్ అంటున్నది అలవాటు చేసుకోవాలి, ఉమెన్ టువర్డ్స్ మ్యాన్ అనేటువంటిది అలవాటు చేసుకోవాలి. ట్రూ లవ్ అంటే ఏంటి, సో అది చక్కగా అవగాహనలో పెట్టుకోండి అంటున్నారు ఆయన. For it will not be so purely emotional and it will be based also on intelligence. As the creative urge is turned upwards from the sacral center to the throat, man will live less potently in his physical sexual urges and more consistently in his creative expression. His physical plane life will proceed along normal lines, but it is necessary for men to realize that the manner in which man today signifies his sexual nature is abnormal and unregulated, and that we are on our way to a wise normality. సో వైజ్ నార్మాలిటీలోకి వీడు చక్కగా అడుగు పెడుతూ ఉంటాడు మానవుడు ఈ విధంగా జీవించడం చేత. సో ద క్రేవింగ్ ఫర్ సెల్ఫిష్ ప్లెజర్ అండ్ ఫర్ ద సాటిస్ఫాక్షన్ ఆఫ్ అన్ యానిమల్ అర్జ్ విచ్ ఈస్ ఇన్స్టింక్చువల్లీ రైట్ వెన్ రెగ్యులేటెడ్ అండ్ devastatingly wrong when prostituted
purely to enjoyment will give place to a mutual decision by both of the parties concerned. The decision will meet a natural need in a right and suitable and regulated manner. Natural and right need in a suitable and regulated manner. అది వస్తుంది అనమాట. సో వీడు మ్యారేజ్ ఆస్పెక్ట్స్ మీద ఇద్దరి యొక్క భావం అనేటువంటిది ఒక చక్కటి భావం ఏర్పడి వాళ్ళిద్దరి యొక్క వివాహం అనేటువంటిది భూమి మీద ఏమవుతుందంటే ఒక చక్కటి మీనింగ్ఫుల్ ఆఫ్ లైఫ్ గా తయారవుతుంది అని చెప్తుంది. The decision will meet a natural need in a single and suitable and regulated manner. Today, one party or other is usually sacrificed either to an undue abstinence or to an unsaintly profligacy. సో అయితే ప్రస్తుతం ఇద్దరి యొక్క భావములు ఒకటిగా ఎప్పుడు ఉంటాయంటే వీళ్ళ యొక్క ఫిజికల్, యాస్ట్రల్, మెంటల్ ఈ రెండు ప్లేన్స్ కరెక్ట్గా మ్యాచ్ అయినప్పుడు ఇద్దరు భావాలు కరెక్ట్గా ఉంటాయి. అది మ్యాచ్ అవ్వకుండా ఉంటున్నప్పుడు ఏమవుతుందంటే ఒకటి ఇంకొకటి గురించి లైఫ్ సాక్రిఫైస్గా అలా ఆడిపోతుంటుంది. ఇద్దరు భావములు కరెక్ట్గా ఉంటే అప్పుడు లైఫ్ అనేటువంటిది ఒక చక్కటి రెగ్యులేటెడ్ మేనర్గా ఉంటుంది అన్నమాట. చక్కగా వాళ్ళు చేస్తున్నటువంటి పనులు కానీ వాళ్ళ ద్వారా నిర్వహింపబడేటువంటి కార్యక్రమాలు కానీ లేదా వాళ్ళ కలిగినటువంటి సంతానం కానీ అలాంటివన్నీ కూడా చాలా చక్కగా ఉంటాయి భూమి మీద. అది ఫస్ట్ పాయింట్. సెకండ్ పాయింట్ ఇస్ ది సెకండ్ రూల్ ఇస్ బేస్డ్ అపాన్ ది పాయింట్ ఆఫ్ ఎవల్యూషన్ అండ్ ఫర్ ఇట్స్ రైట్ ఫుల్ఫిల్మెంట్ స్టేట్స్ ద ట్రూ ఇంటర్ప్రిటేషన్ ఆఫ్ ది పర్సనాలిటీ. The rule might be expressed as follows. True marriage and right sexual relations should involve the marriage of all three aspects of man's nature. There should be a meeting on all three levels of consciousness at once, the physical, the emotional and mental, a man and a woman to be truly and happily married. Truly and happily married గా ఉండాలి. అంటే వీడు వాళ్ళని వివాహం చేసుకుంటే ఒక ధర్మాచరణను ఒక భూమి మీద ఒకటి నిర్వహించడానికి ఒక చక్కటి కార్యక్రమం నిర్వహించడానికి వాళ్ళిద్దరూ ఒకళ్ళనొకళ్ళు వివాహం చేసుకున్నారు అన్నటువంటిదిగా ఉండాలి. ట్రూ మ్యారేజ్ అంటారు దాని. అది The rule might be expressed as follows. True marriage and right sexual relations should involve the marriage of all three aspects. There should be a meeting on all three levels of consciousness at once, the physical, emotional. A man and a woman to be truly and happily married must be complements to each other in all the three departments of their nature, and there should be a simultaneous union of all three. How seldom is this the case and how rare it is to found. సో ఇద్దరి భావాలు ఒకటిగా ఉండడం అంటున్నది సీతారాములు అంతే. వాళ్ళిద్దరి భావాలు ఒకటి, అలాంటిది చాలా రేర్. ఇప్పుడు కూడా అంటే సంపూర్ణముగా ఇద్దరి భావాలు ఒకటిగా ఉండడం అంటున్నది దాన్ని ఏమన్నారంటే రైట్ మ్యారేజ్ అన్నారు. సో అది మనకి చాలా తక్కువగా కనబడతాయి. There is no need for me to elaborate in this direction, for this truth is obvious and has oft been voiced. Later, but not for a long while at, we shall see marriages which will be based upon the point of development of the integrated personality, and only those will meet each other in the sacred marriage ritual who have reached the same point in the working of transmuting the lower into the higher centers. ట్రూ మ్యారేజ్ లో ఏంటంటే ఎవడైతే కనుక లోవర్ సెంటర్ నుంచి హయ్యర్ సెంటర్ చక్కగా ట్రాన్స్ఫార్మ్ అయి ఉంటాడో అలాంటి వైఫే వాడికి దొరుకుతుంది. దాన్ని అవునంటే ఇద్దరిది అలా ఉన్నప్పుడు దట్ ఈస్ ద ట్రూ మ్యారేజ్. కొందరు మ్యారేజెస్ ఎలా ఉంటాయి, ఒకళ్ళది లోవర్ సెంటర్స్ నుంచి హయ్యర్ సెంటర్ ట్రాన్స్ఫార్మ్ అయినట్టుగా ఉంటుంది, ఇంకొకళ్ళది లోవర్ సెంటర్స్ లోనే ఉంటారు వాళ్ళు. ఇలాంటి మ్యారేజెస్ కొన్ని ఉంటాయని చెప్తారు. సో అలాంటి మ్యారేజెస్ లో ఉన్నప్పుడు ఎప్పుడు కూడా వీడేమో కాసేపు అప్పుడు నక్షత్రంకి వెళ్దామా, అటు వెళ్దామా, లేదా ఈ పూజ చేసుకుందాం అంటున్నట్టుగా ఉంటుంది, లేదా ఆవిడ అలా అంటుంటుంది. వీడేమంటుంటాడంటే ఎంతసేపు పూజ పునస్కారమైనా మనం అటుబాలు ఇటుబాలు ఏంటి పూజ ఊరికనే అంటుంటదిగా వీడు ఉంటుంటాడు. అంటే ఆవిడ భావములు వాడి భావములు మ్యాచ్ అవ్వవు. అలా ఉంటుంటాయి కొన్ని మ్యారేజెస్ అని చెప్తున్నారు. Ill-mated, where one is living the life of a purified personality above the diaphragm and the other the life of the intelligent animal below the diaphragm. Finally, some few will choose their mates from amongst those in whose the Christ has been born again. భూమి మీద మళ్ళా క్రైస్ట్ పుట్టడానికి కావాల్సినటువంటి ఏర్పాటుగా అటువంటి లైఫ్ పార్ట్నర్ని వీడు సెలెక్ట్ చేసుకుంటాడు. ఇప్పుడు మ్యారేజ్ అంటే మ్యారేజ్ కాదు, మ్యారేజ్కి ఎంతో విలువ ఉంది. దాన్ని చక్కగా ఇప్పుడు పెర్ఫామ్ చేయడానికి చాలా ఇది.
గురించి ఏదో కనబడ్డారా అంటుండేదిగా చేసేసుకోవడం అంటుండేది మార్గంగా కాకుండా హారోస్కోప్ మ్యాచింగ్ అన్నటువంటిది చాలా ప్రధానంగా మాస్టర్ గారు మనకి ఇచ్చారు. హారోస్కోప్ మ్యాచింగ్లో ఏంటంటే వీడి భావాలు ఆవిడ భావాలు లేదా గర్ల్ అండ్ బాయ్ వీళ్ళిద్దరి భావాలు కరెక్ట్గా మ్యాచ్ అవుతున్నాయా లేదా అంటుండే చూసుకుంటాం మనం. హారోస్కోప్ అంటే ఊరికినే ఏదో చూడడం అంటుండేది కాదు, దానికి ఎంతో సైంటిఫిక్ ఎక్స్ప్లెనేషన్ ఉంది. సో ఆ విధంగా ఎప్పుడైతే చూసి మనం మ్యారేజెస్ చేస్తామో అప్పుడు ఒకళ్ళ భావాలు చక్కగా మ్యాచ్ అవుతాయి. ఇద్దరు కూడా చక్కగా కూర్చొని ప్రార్థన చేసుకుంటారు. ఇద్దరు కూడా చక్కగా సినిమాకి వెళ్తారు. 2 ఉంటాయి. ఆ రకంగా జీవిస్తారన్నమాట. దీని గురించి మనం ఇంకా థర్డ్ పాయింట్ ఉంది. అది చెప్పుకొని ఇంకొన్ని నెక్స్ట్ లెసన్‌లోకి నెక్స్ట్ లెసన్. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహీషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం. లోకాः సమస్తాः సుఖినో భవంతు. లోకాः సమస్తాः సుఖినో భవంతు. లోకాः సమస్తాः సుఖినో భవంతు. ఓం శాంతి.